สวัสดีพี่น้องเอฟซีทุกท่านเนาะ สำหรับวันนี้พี่น้องผมมาอัปเดตเจ้าหมูพ่อพันธุ์ มื้อนี้ผมให้กินเม็ดกระถินพี่น้อง ก็หลังจากให้กินมันหมักยีสต์นะ ก็ให้กินเม็ดกระถิน เม็ดกระถินนี่มันมีประโยชน์หยังสำหรับหมูพี่น้อง ก็คือเพิ่มโปรตีนนะพี่น้อง เพิ่มสารอาหาร ถ้าพี่น้องท่านใดเลี้ยงนะพี่น้อง ก็ลองเอาไปปรับใช้เบิ่งนะ ช่วงประมาณสักหน้าแล้งนะ กระถินสิหน่วยสุกหลายเต็มเลยนะ อันนี้ก็ต้องใช้เวลาพอสมควรละพี่น้อง ที่จะเก็บเคาะเม็ดกระถินออกมาได้ประมาณนี้นะ ผมให้กินประมาณสักกะลาหนึ่งประมาณนี้พี่น้อง ซึ่งก็ให้กินเพื่อเพิ่มโปรตีนนะ แต่ว่าหมูท้องมานนะพี่น้อง บ่ควรให้กินหลายจนเกินไปนะ เรียกว่าหมูมีท้องนี่ ซึ่งมันสิทำให้ลูกหมูในท้องชะลอการเติบโตนะ อันนี้เท่าที่ผมรู้มา ผมก็บ่กล้าที่จะให้ตัวแม่เพิ่นกินนะ ซึ่งผมมีตัวแม่อยู่สองตัว อย่างปู้นเห็นบ่ กำลังท้องใหญ่พี่น้อง อีกบ่จักวันนี่คิดว่าน่าจะออกลูกนะ ซึ่งเจ้าพ่อพันธุ์นี่ก็กินได้ทุกอย่าง ซึ่งตัวผู้นี่สามารถกินได้เบิดเลย บ่จำเป็นต้องไปคัดกรองอาหารนะ เพราะว่าเขาบ่มีผลกระทบ เพราะเขาบ่มีท้องคือตัวแม่นะ ซึ่งตัวหมูตัวแม่นี่ที่มีลูกในท้องอาจจะมีผลกระทบกับลูกในท้องได้ ในกรณีที่ให้กินเม็ดกระถินหลายๆ นี่เนาะพี่น้อง ถ้าพี่น้องเลี้ยงนะ ก็ถ้าอยากให้ดีพี่น้องเอาเม็ดกระถินเนี่ยไปแช่น้ำเกลือไว้จักคืนหนึ่ง แล้วก็เอาไปตากแดดนะ ให้เขาเพิ่มรสชาติเข้าไปอีก เช่นให้มันมีความเค็มเล็กน้อยนะ มันก็สิซ่อยป้องกันบ่ให้หมูนี่เกิดอาการพวกโรคท้องผูก ท้องเฟ้อ หรือว่าถ่ายเหลวนะ ก็ซ่อยได้นี่ กินอิ่มแล้วก็หันหน้าหนีเลยเพิ่น เดี๋ยวก็กินไปเรื่อยละพี่น้องนี่ เป็นตัวผู้ เรียกว่าพ่อพันธุ์ประจำคอกเลย ก็สิพัฒนาไปเรื่อยพี่น้อง สิพัฒนาสายพันธุ์ อันนี้เคยสร้างคลิปให้ผมแล้ว สร้างยอดวิวผมประมาณเกือบ 800,000 แล้วเนี่ย เกือบ 800,000 วิวนะ เจ้าปังเนี่ย ชื่อเขาเจ้าปัง ก็สำหรับมื้อนี้พี่น้อง ผมเกษตรพาเพลินเนาะพี่น้อง ก็มีเคล็ดลับความรู้เล็กๆ น้อยๆ มาฝากพี่น้องเนาะ สำหรับพี่น้องท่านใดเนาะที่เข้ามารับชมก็ฝากกดไลค์กดแชร์ กดคอมเมนต์เพื่อเป็นขวัญกำลังใจในการถ่ายทำคลิปถัดไปนะพี่น้อง สำหรับมื้อนี้ผมเกษตรพาเพลินต้องขอลาพาจากพี่น้องไว้แต่เพียงเท่านี้ พบกันใหม่ในคลิปหน้า บ๊ายบาย สวัสดีครับผม